มันก็ฆ่าหื้อต๋ายยามนี้จะแล เสียงตุ๊ดเสียงก๋องอันกูได้ยินบัดนี้ บ่ว่าเสียงก๋อง อันเขาว่าต้องพญามัจจุราช อันจักไล่ฆ่าสัตว์ตังหลายหื้อต๋ายเสี้ยงบ่ไว้นั้น หรือดังอั้นกูอยู่บ่ประมาทสันนี้จะควร กูรีบก๋านตำเปียรหายังตี้เปิ้งแล ฝ่ายพญามัจจุราชจะมาตันแต๊นี้แล กันว่ามันตันกูยามใด มันก็บ่ไว้ มันก็เตี้ยงฆ่ากูหื้อต๋ายยามนั้นจะแล มันผู้พญามัจจุราชนี้ มันหาความเอ็นดูคุณาบ่ได้ มันหาความเผิดละอายแก่ผู้มีบุญมีคุณบ่ได้ ดังพระพุทธเจ้าต๋นประเสริฐล้ำเลิศกว่าคนและเตวดาตังหลาย มันก็ยังฆ่าหื้อต๋ายบ่ไว้ได้ เป๋นดังกูนี้ มันจักดูเยื่องเป๋นสันใด และเตี้ยงล้ำเปิงดังอั้นแล้ว ควรข่มใจ๋เต๊กใจ๋และเตื๋อนใจ๋ ใจ๋ใจ๋อย่าถอยเสีย ก้อยจ๋ำเริญไป หื้อฮู้ว่ากาละวันนี้สัตว์ตังหลายก็บ่ยังบ่ไหว เหตุพระพุทธเจ้าเตสนาว่าดังนี้ กาโล คัสสาติ ภูตานิ สัพพะนาวะสหัตตะนาโย จะ กาละคาโส ภูโต สะภูตะปัจจกาโล นิกาละคัสสะสาติ อิ ภูตานิ ยังสัตว์ตังหลาย สัพพะนิ เอวะ ตังมวลแต๊แล โย จะ ภูโต สิขินาสวะ เจ้าต๋นใด กาละคัสโส อันบ่เกิดเป๋นนาโดยอันกิ๋นแหนง และในกาละสังหันตนากับด้วยต๋นอันกิ๋นมิสะมังวา โส ขีนาสโว ภูโต ลิขินาสวะ ต๋นนั้นปาจิโต ได้ดกสองยามแต๊แล จังไกเตี้ยงยามเตี้ยงคืนสี่ยาม ตูดล้ำเตี้ยงคืนห้ายาม ก๋องลุ่งหกยามแต๊แล ไกแจ้งเจ็ดยามไกแจ้ง และโยกาวจระต๋นมีผญาอันแก่กั๋นว่าได้ยินเสียงก๋องเมื่อเจ๊าเมื่อวันเมื่อค่ำเมื่อคืน และดังอั้นควรล้ำเปิงดูหื้อบังเกิดอนิจจสัญญา ทุกขสัญญา ติดกับโดยยามตังหลาย โดยอันล้ำเปิงว่ารูปธรรมนามธรรม อันเกิดมากับด้วยยามตังหลายนั้น โดยอันล้ำเปิงว่ารูปธรรมนามธรรม อันเกิดมายามใดยามนึ่งก็ดี มันก็หากเกิดหากดับ อันบ่เถิงยามนาใด และเหตุดังอั้นเป๋นอนิจจัง มันบ่มั่นบ่เตี้ยง เป๋นตุ๊กข์เป๋นอนัตตา บ่ใจ้ต๋นจะแล นามปัสสิง มังวะ นามะกาติ ก็บ่มาถูกมาเถิงได้ อเวกขตัง ปุคคลัง ยังปุคคละต๋นล้ำเปิงหัน โสโลกัง ยังขันธโลก คือขันธ์ตังห้าอันบ่เตี้ยงเต้า ฮู้เกิดแล้วป้อยดับนั้นแล มักว่าปุคคละมาเล็งหัน ปุ๋มปวกน้ำอันเกิดแล้วป้อยแตกไป มันบ่มั่นบ่เตี้ยงได้ มาเล็งหันพยับแดดและแต่ไก๋ เป๋นดังจักเอาว่าได้ กันเข้ากายแต๊ก็ป้อยฉิบหายเสีย และบ่เตี้ยงได้อันนั้นแล มีสันใด โยคีภิกขุต๋นบำเริญวิปัสสนาตังตี้อุทยาจานะญาณและภังคญาณ หื้อล้ำเปิงดูขันธ์ตังห้า คือรูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ อันฮู้แตก ฮู้ม้าง ฮู้ฉิบหาย คืออุปาทาตี้เกิด อันเป๋นตี้ตั้งอยู่ ภังกาดับไป ใจ้ใจ้บ่ได้ขาดสาย เป๋นดังปุ๋มปวกและเปรียพยับแดด มันบ่เตี้ยงได้ กันโยคีภิกขุหันขันธ์ตังห้า มันบ่มั่นบ่เตี้ยงก็หาบ่แก่กล้า ก็ลวดหน่ายขี้เลียดในขันธะตังห้าได้ อันเจาะจ่องเอาและไตรรัตนะตังสามอันใดอันนึ่งจักได้ สวิขยญาณและอาสวักขญาณ ตกในสันตะตนแห่งโยคีภิกขุเมื่อใดเมื่ออั้น พญามัจจุราชะคือความต๋ายนั้น มันก็บ่หันมารอด บ่มาเถิงโยคีภิกขุต๋นนั้นดีหลีแล ธรรมเตสนาคาถาพระพุทธเจ้าอันมีหากเป๋นมาเต๋มภูมิแก่มัคคะผละธรรมเป๋นเอกันตะแต๊จริง และประก๋านนึ่ง โยคาวจรา ต๋นล้ำเปิงวิปัสสนาญาณจบถ่องลักขณะตังสามก็ปรากฏแล้วดังอั้น ควรล้ำเปิงอารัมมณะอันเป๋นเหตุหื้อได้สังเวกะแถมไป หื้อได้ข่มใจ๋เต็กใจ๋ไปใจ๋ใจ๋ หื้อได้ฮู้โดยอุปมาดังนี้แต๊แล กาละวันคืนตังหลายยามตังหลายนี้ มันก็บ่เตี้ยง ลูกกาดลูกกาเสี้ยงไป บ่ยั้งบ่จังอยู่บ่เตี้ยงแล มีสันใดผู้มีปัญญา เปิงฮู้ว่าบ่มั่นบ่เตี้ยงแห่งสังขารธรรมตังมวล ติดโดยวันคืนยามตังหลาย โดยประก๋านดังอั้น คือว่าเมื่อวันก็ดี เมื่อคืนก็มีแปดยามดังกั๋น กันใก้รุ่งแล้วก็ตั้งแต่ยามตุ๊ดเจ๊าไปหื้อเสี้ยงวันแปดยามนั้น ต่อเต้าเถิงใก้ค่ำก็ตั้งยามตุ๊ดค่ำไปหื้อเสี้ยงแปดยามมานั้น ต่อเต้าเถิงใก้ค่ำมาก็ตั้งยามตุ๊ดค่ำไปหื้อเสี้ยงตังแปดยามมานั้น ต่อเต้าเถิงใก้รุ่งแจ้งนั้น หื้อล้ำเปิงเมื่อวัน คือยามตุ๊ดเจ๊านึ่ง ยามก๋องงายนึ่ง สองตะแล อันได้สามยามเตี้ยงแล สี่ยามตุ๊ดใจ๊ ห้ายามก๋องแลง หกยามตะแลค่ำ เจ็ดยามปาดใก้ค่ำ และแปดล้ำเปิงดูเมื่อคืน คือว่ายามตุ๊ดเมื่อค่ำนึ่ง และอันนี้เป๋นนามิตรภายนอกแล ประก๋านนึ่ง หื้อล้ำเปิงต๋ามคาถาพระพุทธเจ้าเตสนาดังนี้ว่า อาลิเนนะจิตเตนะจะ อาลินะมาโส นะโลภะเวติ กุสะลังธัมมังโยกะเข อาปาปะติยา อนุบุพเพนะปาปุเณ สัพพะสัญโญจนะขยัง นะโลภิกขุ อริยะนะมาโส อันมีใจ๋บ่อดบ่ย่อบ่ถอย อิภาเวติ ก็จ๋ำเริญกระตำบ่ได้ขาด กุสะลังธัมมัง ยังกุสะละธรรม คือสมถะและวิปัสสนา อาลิเนนะจิตเตนะจะ โดยใจ๋อันบ่หดบ่ย่อและปาปิยา เปื้อจักหื้อได้เถิงโยกะโขปัสสะ ยังนิพพานอันเสี้ยง โยกะธัมมัง ยังนิพพานอันสุขเกษม นอกจากโยกะธรรมสี่ประก๋านดังอั้นก็ดี ปาปุเณ มะวะปุเณยะ ก็เปิงจักได้เถิงสัพพะสัญโญจนะขยัง ยังนิพพานธรรมอันเสี้ยงสัญญาจนะตังมวลนา อนุบุพเพนะ โดยอันล้ำดับจะแล มะวะโยกีภิกขุประกอบโดยมิตรภายใน โยนิโส บ่ได้ขาด มีมิตรภายนอกดับเต้นใจ๋ และต๋นหื้อมั่นสันนั้น มักเปื้อใค่ได้เถิงนิพพานอันสุขเกษมจะแล หื้อมีใจ๋บ่อดบ่ย่อบ่เปียร และเสียก้อยจ๋ำเริญกระตำเปียรภาวนายังสมถะวิปัสสนา หื้อเป๋นไปใจ๋ใจ๋ อย่าได้ขาดกั๋นดับใจ๋ บ่หดบ่ย่อและบ่คันสั่งสักวันสักยามแต๊แล ก็เปิงว่าจักได้เถิงเซิ่งอันก๋ำจัดตัดเสียยังสัญโญจนธรรม หื้อเสี้ยงไปโดยดำดำมัคคญาณ และประก๋านนึ่ง เมื่อยังคงจ๋ำเริญภาวนาวิปัสสนานั้น หื้อล้อมเปิงตาตี้ อุตยาวายะสัญญาณภังคญาณนั้น หื้อมีปัสสนาแก่กล้า โดยต๋ามคาถาพระพุทธเจ้าเตสนาว่า ยะถา ปุปปะระกัง ปะเสมาติวิกัง เอวังโลกัง อเปกขะตัง มัจจุราชา นาสาติ ดังนี้แปลว่า ปุคคโล อันว่าปุคคละ วาเสกัง ก็เล็งหัน ปุปปะระกัง ยังฝูงปวงน้ำอันเกิดมีและแตกฟุ้งไป มันบ่มั่นบ่เตี้ยง ยะถา มีโดยประก๋านสันใด ปุคคโล อันว่าปุคคละ ปะเส ก็เล็งหัน ปาริจิกัง ยังเปรียบแดด พยับแดดอันปรากฏหันแต่ไก๋ ถ้าไปเข้าใก้ก้อยฉิบหายเสียบ่อั้น ยะถา และมีสันใด ปัณฑิโต อันว่าปุคคละต๋นมีผญา ปะเสมังวะ ปะไสยา ก็เปิงล้ำเปิงหัน โยกัง ยังขันธโลก คือขันธะตังห้า มีต้นว่ารูปขันธ์ มันบ่มั่นบ่เตี้ยง เต้าฮู้แตกฮู้ม้างฉิบหายนั้นแล เอวังตถา ก็พร่ำเป๋นดังอั้น ฝูงปวงน้ำนั้นหั้นแล อันพยับแดดนั้นดีหลี มัจจราชา ปาปุเนมังวะ ปาปุเนยยะ ก็เปิงได้เถิงขยะ เซิ่งอันเสี้ยงตุ๊กข์ อากัสสะแห่งตุ๊กข์จะแล มังวะโยกีภิกขุ อันล้ำเปิงยังอธิศีลาสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา สามอันนี้ หื้อบังเกิดโยนิโสมนสิการนี้ได้เถิงมรรคธรรมอันอุตตัง ผละธรรมอันอุตตมะยิ่งนัก หากบ่มีเต้ามีโยนิโสมนสิการ หื้อบังเกิดยังสติและปัญญาสิ่งเดียว เหตุดังอั้นโยกีภิกขุควรประกอบโยนิโสมนสิการ หื้อมีสติปัญญาตุ๊กวันตุ๊กยามแล ตั้งแต่ไว้ยังเปียรหื้อมั่น อย่าได้คลาดได้กา ก็จึงจักได้เถิงเซิ่งอรหันตมรรคผละธรรมอันกระตำหื้อเสี้ยงสุดแห่งตุ๊กข์ดีหลี และอันนี้เป๋นมิตรภายในใจ๋แล อันนึ่งประกอบไปโดยมิตรภายนอกดังนี้ กาลังนามิตโตโสภิกขุ อปาติโตโสภะคะวา อภะคะละโว กาลังมิตตานะวะจะนัง สัพพัญญโญ อปามิสสิสสะโต อนุปุพเพนะปาปุเน สัพพะสัญโญจนาขะยัง แปลว่า ภิกขุโส ภิกขุ อันว่าภิกขุต๋นกระตำเปียรเปื้อจักหื้อเสี้ยงตุ๊กข์นั้น กัลยาณมิตตะโต อันประกอบไปโดยกัลยาณมิตรต๋นดี สัมปติเส อันเป๋นกำโดยอันอ้อมยอบในนิมิต สังกะละโว อันเป๋นกำโดยครบยำในมิตร กะลัง มักว่ากะลนโต อันกระตำมิตตาวะจานัง และอันต๋ามกำแห่งอปยากานามิตรดังนั้นแล สัมปาจานะ อันประกอบโดยผญา ฮู้ล้ำเปิง ปะติสสะโต อันมันตุ๊กเมื่อดังอั้น ปาปุเสมังวะ ปาปุเนยยะ ก็เปิงได้เถิงสัพพสัญโญจนักขยัง เซิ่งอันเสี้ยงสัญโญจนะธรรมตังมวล อนุปุพเพนะ โดยอันล้ำดำจะแล มักว่าโยภิกขุต๋นจักกระตำเปียรหื้อเสี้ยงตุ๊กข์นั้นก็ควรมีกัลยาณมิตรต๋นดี มีผญาสั่งสอนอรรถธรรมกำอันเป๋นกองอริยะ ได้ปฏิบัติเข้าสู่นิพพาน เจ้าภิกขุต๋นนั้นก็หื้อมีอ่อนน้อมคารวะครบยำแยง ในมิตรต๋นนั้น เหตุอันเป๋นตี้สั่งสอนด้วยต๋นตั๋ว หื้อตั้งอยู่ในของอันดี จักได้รอดได้เถิงนิพพานธรรมเจ้าแต๊แล ตั้งอยู่กำสอนกัลยาณมิตรต๋นนั้น ปฏิบัติต๋ามกำสอนมิตรต๋นนั้น อันประกอบไปด้วยสติปัญญา เป๋นไปมั่นนัก บ่ลาบ่คลาดบ่คลาแต๊ ก็เปิงจักได้เถิงมรรคผลธรรมเป๋นต้นแต๊ โสตาปัตติมรรคญาณ ตัสสัญโญชนธรรม โดยลำดับไปต่อเต้าอรหันตมรรคญาณ ตัดหื้อเสี้ยงบ่เศษหลอ และฝูงนั้นบ่เกิดและบ่สังสัย ดังนั้นโยควจระต๋นนั้นก็บ่หันโต้ษแห่งขันธ์ตังห้า ลักขณะตังสามก็บ่ปรากฏ เป๋นดังคนผู้แยงเงาในน้ำ และในน้ำบ่ใส มันก็บ่หันมลมลทินมีในมันนั้นแล กันวิปัสสนาญาณบ่เกิดก็บ่สงสัย ดังอั้นอวิชชาตัณหามานะทิฏฐิได้ 200 มาครอบงำอยู่นั้น อันโยควจระต๋นนั้นก็ลวดกล้านกล้าเสีย เหตุปาปธรรมมีต้นว่าอวิชชาตัณหาห้ามาครอบงำ บ่หื้อได้หันนั้นแล เหตุดังอั้นโลวาตัณหานี้อันจักเกิดก็เกิดแต่โยคีภิกขุนั้น เหตุอาศัยซึ่งปัจจัยตังสี่นี้ เปื้ออันจะละอวิชชาตัณหาอันจะเกิดแก่นักบวชตังหลายนี้ ก็เตียรย่อมอาศัยซึ่งปัจจัยตังสี่เกิดแควนมามากแล อารัมมณะอันอื่นกว่านั้นก็ยังมีกาละได้ ส่วนปัจจัยตังสี่นี้ ภิกขุจักปริโภคดังหื้อได้สติสัมปชัญญะ ลำเปิงหื้อหัน อย่าหื้อตัณหาเกิดได้ตังวันตังยาม ตุ๊กประโยชน์และย่างตางเตียว อันอยู่อันนั่งอันนอนอันเคี้ยวอันกิ๋นดีหลี จึงได้ตี้เปิ้งได้ โยควจระต๋นรักษาสติและปัญญาหื้อเป๋น อย่าได้ขาดดังอั้น เปิงหื้อฮู้จักธรรม อันเป๋นอุปา โยควจระต๋นรักษาสติปัญญา คือหื้อเป๋นนามิตรภายในใจ๋ โดยระนึกต๋ามธรรมอันพระพุทธเจ้าเตสนาว่าอั้นแล โยนิโสมนสิกาโร ธัมโม เสกขัสสะ ภิกขุโน นาตโย เอวัง ปะหุปะกาโร อุตตมะตัสสะ ปะฏิญาโยนิ ปะตะหัง ภิกขุ ขยัง ทุกขัสสะ ปะปุเณ ดังนี้ แปลว่า โยนิโสมนสิกาโร อันว่ากระตำใส่ใจ๋โดยอุบายอันชอบ คือโดยสติสัมปชัญญะนั้น ธัมโม หากเป๋นสภาวะธรรม เสกขัสสะ ภิกขุโน แห่งภิกขุอันลำเปิงสิกขาสาม คืออธิศีละ อธิจิตตะ อธิปัญญาสิกขานานา สัญโญ อุปการโร อันว่าอุปการอันอื่น คือธรรมกระตำหื้อเป๋นกุณกา โยนิโสมนสิการนานา เอวัง ปะปุปการโร จักกระตำหื้อเป๋นกุณด้วยประก๋านอันมากกว่า โยนิโสมนสิกานิ อุตตมะตัสสะ ปะฏิญญา เปื้อหื้อได้เถิงยังอัตถะ คือประโยชนะอุตตมะอันยิ่ง คือมัคคะผละธรรมอันตี้บ่มีแล ภิกขุ อันว่าภิกขุ ปะปะตะหัง มังว่าปะเหโต และใส่ใจ๋กระตำเปียร โยนิโส อุปาเยนะ โดยอุบายอันชอบประกอบโดยสติสัมปชัญญะทุกเมื่อนั้นแล กัมมะลามะ อันใดอันอยู่ยินดีในกรรม คือมักหุมกั๋นตำกิ๋นจะนั้นแล ผาลัสสามะ อันใดอยู่ได้ยินดีในอันมักปากมักจ๋าฟู่อันเป๋นกำ ปิรัสสานกถานั้นนา สังกาสิกาลามะ อันใดอันอยู่ในหมู่คณะอันหลวงหลายนั้น นิตาลามะ อันใดอยู่ได้ยินดีในอันมักหลับนั้นแล โตสาวะจัสสะตาลามะ อันใดอยู่ยินดีในอันสอนยาก คือเป๋นปุพพะจะบ่สอนตนบ่สอนใจ๋ ได้ว่าบ่ฟังกำนั้นแล ปฏิตาลามะ อันใดอิ่มอยู่ยินดีในปาปะ คือเข้าไปเสพไปคบมากับโดยผู้มากมากอานั้นแล ธรรมหกประก๋านนี้จื้อว่าปริหานิยธรรม คือถอยเสียศีละสมาธิปัญญานั้นแล กันว่าภิกขุอยู่หอมยับยินดีในปริหานิยธรรมดังอั้น ก้อยจักได้บังเกิดความยินดีโดยสังฆะห้าประก๋านจะแล สังฆะห้าประก๋านคือตัสสะนั้นก็สังกาสิเนหะ สังฆกา อะลัง ปัสสะกา ปริโภชังกา อาญายะ สังฆกะนั้น ตัสสะนะ สังฆกะอันใดของอันกติยินดีโดยอยู่ได้ยินหันกั๋นใจ๋ใจ๋ สิเนหะ สังฆกะนั้น อันใดของอยู่โดยตัณหา สิเนหะ อันอยู่กติยินดีเซิ่งอันฮักกั๋นใจ๋ใจ๋นั้น อังคาปะสังฆกะ อันใดของกติยินดีโดยอันอยู่ได้ปากได้ฟู่จ๋า กำอันใหญ่อันน้อยเซิ่งกั๋นใจ๋ใจ๋นั้น ปริเพสะสังฆกะนั้น อันใดของกติยินดีโดยอันบริโภคอยู่กิ๋นกำโดยกั๋นใจ๋ใจ๋นั้นแล ญายะสังฆกะนั้น ใดอันของกติยินดีโดยอันถูกต้องเนื้อต๋น ยุบต๋น ยุบถือกั๋นนั้นแล กันว่าภิกขุอยู่ยินดีโดยสังฆกะห้าประก๋านดังอั้น ก็ล้วนจักคลาดคลาจากศาสนาพระพุทธเจ้าจะแล เหตุดังอั้นโยกาวจรภิกขุและปริโภคปัจจัยตังสี่เป๋นกำโดยตัณหาและบ่มีสติและสัมปชัญญะ ล้ำเปิงดูด้วยผญาเต้าอยู่ปริโภคากิ๋นตั๋วตัณหาอันนั้น อวิชชาโมหะมันมากั้งบังบ่หื้อโต้ษแห่งตัณหา บรรเตาอยู่ปราศจากต๋ามอันมักหื้อฮู้เมี้ยนบ่ได้ขาดนาเสีย เป๋นดั่งแม่น้ำอันไหลไปบ่ได้ขาดนั้น กันอวิชชาและตัณหา เป๋นไปบ่ขาดสายดังอั้น โยกาวจรต๋นปฏิบัติวิปัสสนานั้นก็บ่ได้ยถาภูตญาณ คือผญาอันล้ำเปิงหันรูปธรรมนามธรรมดีโดยดังอั้น ยถาภูตญาณบ่เกิดนา ทิฏฐิตญาณผญาก็บ่เกิดได้ กันวิปัสสนานิ อาเจวะกิจจะอาตัปปัง โก จะยะมะระณัง สุเวนะหิโน สังกะรันโต นะมหาเสนานะมัจจุ เอวังวิหาริ อาตาปิ อโหรัตตา มาติตะเว ภะเต กะระโต อาสิโน อาจิกขาเต มุนี อาตัปปัง อันว่ากระตำหื้อล้นกิเลสะ คือกระตำกุศละ ผู้มีต๋นว่าสมถะวิปัสสนา ปัณฑิเตนะ อันปุคคละผู้มีผญา กิจจัง มักว่ากาตัปปัง ก็เปิงกระตำ อาเจวะ มักว่าอาจจะ เอวัง ในวันนี้แต๊แล อย่าได้กั๋วเสียกระตำ เมื่อแก่นิจาปี๋หน้าและเดือนหน้าวันหน้าก็บ่ได้อยู่ถาแล โย ปุคคโล อัน อันว่าปุคคละผู้ใด อัญญามะวะจะ ไนยะ จักเปิงฮู้ มรณัง ยังอันต๋าย สุเว ในวันพูกวันฮือนั้น บ่ฮู้ได้หิ โดยมีแต๊ สังกะลัง อันว่ากิริยาอันเปิงกระตำ มิตวะก็ดี หื้อข้องจักก็ดี เตนะ มัจจนา กับโดยมัจจุราชานั้น มหาสเนนา อันมีเสนามากนัก อิติ โดยกำดังนี้ ตวง อันว่าต้าน อธิวาเสหิ จุ่งยังน้อยนึ่ง หรือกูก็ได้กระตำกุศลบุญอันเป๋นตี้เปิ้งแห่งกูน้อยนึ่งก่อนเต๊อะ ประก๋านนึ่ง ตวง อันว่าต้าน กัณหาปะ จุ่งมาเอาของจากแห่งกูอันนา 100 1,000 และจุ่งไหว้กูก่อน กูจักกระตำกุศลบุญอันเป๋นตี้เปิ้งแห่งกู มีต้นว่า หื้อตานรักษาศีลภาวนาก่อนเต๊อะ ว่าอั้น กำโดยพญามัจจุราชอันเสนามันมากนัก นะโหหิ บ่มีแล สังกาลิ อันว่าก๋านอันกระตำ อันเสนาสิจ๋ำปวก มีต้นว่าเสนาจ๊าง เสนาม้า เตนะมานุจา กับโดยพญามัจจุราชานั้น อันมีเสนามากนักหนา โหติ ก็บ่มีและบ่แป๊มันได้ มันมาตันยามใด มันก็ฆ่าเอาไปยามนั้น ความต๋ายนั้นบ่อยู่บ่ยั้งแก่ปุคคละผู้ใดแล มุนิ อันว่าพระตถาคตะฮู้หันยังโลกตังมวล อันประเสริฐกว่านักปราชญ์เจ้าตังมวล สันโต อันมีราคะทิฏฐิเลสะ ก็หากล้ำงับเสียแล้วนั้น อคิเต บังวา เตเสติ ก็เตสนากล่าว ปุคคลัง ยังปุคคละต๋นนั้น อาตาปิ อันมีเปียรหื้อฮ้อนหื้อไหม้กิเลส เอวังวิหารี อันอยู่ยั้งโดยกัมมจารภาวนาดังอั้น อาตันติตัง ก็บ่คร้าน อโหราตัง เสี้ยงตังวันตังคืน นาภาเต กะลาโต อิติวา ปุคคละต๋นมีวันคืนงามมานัก บ่เสียเป่า ภันเต กะลาโต อิติวา อายังปุคคโล อันว่าปุคคละคนนี้ ภาเต กะลาโต อันคติยินดีในนิพพานอันงามนักนั้นแล มักว่าผู้มีพยาธิโรค คือภิกขุ อย่าได้ไว้ใจ๋ว่ากูนี้มีกังวลกิ๋นของหนัก กูก็จะกระตำเปียร เมื่อแก่จา ปี๋หน้าจา เดือนหน้า วันหน้าจาก็จะได้ว่า หื้อเต็กใจ๋ข่มใจ๋ไว้ และกองนิพพานหื้อได้รีบจ๋ำเริญสมถะวิปัสสนา ฮ้อนหื้อไหม้กิเลสธรรมเสียดีหลี และเหตุใดว่าอั้นจา อันว่าขียาอันต๋ายแห่งสัตว์ตังหลายนั้นเป๋นอันบ่ปรากฏหันสักอัน ผู้ใดอาจฮู้วันต๋ายวันพูก ต๋ายวันฮือ ต๋ายปี๋นั้น เดือนนั้น วันนั้น อันใดจา โดยแต๊จักกระตำคุ้นเกยเป๋นมิตรกับโดยพญามัจจุราชดังว่าดังนี้ ดูกรามัจจุราช ต้านจุ่งจักยั้งอยู่ในนึ่ง กูจักกระตำกุศลเป๋นตี้เปิ้งกูก่อน ว่าอั้นก็ดี อันนึ่งว่า ดูกรามัจจุราช ต้านจุ่งเอาของจ้าง 100 1,000 หื้อไว้กูก่อน กูว่าก้อยกระตำบุญกุศลอันเป๋นตี้เปิ้งแห่งกู มีต้นว่า หื้อตานรักษาศีลภาวนาก่อน ว่าอั้นก็ดี ก็หากบ่ได้แล ประก๋านนึ่ง จักเอาเสนาสี่จ๋ำปวกรบกับมัจจุราชา ก็หาบ่แป๊ได้แต๊ดีหลี ปุคคละคนต๋นใดประกอบโดยเปียรจ๋ำเริญกระตำกรรมฐาน หื้อ อฮ้อนหื้อไหม้ กิเลสทุกวันทุกคืน บ่ได้ค้านบ่ยั้งสังวรสักยามดังอั้นนา ก็จึงจักได้ป๊นจากพญามัจจุราชอันมีเสนามารนักได้ เหตุดังอั้นพระตถาคตะกล่าวว่า ปุคคละต๋นมีวันคืนยาม อันนักบ่เป่าเสียต๋นคติยินดีในนิพพานเจ้าอันงามสิ่งเดียว หื้อร่ำเปิงต๋ามธรรมกำสอนพระปุทธเจ้าฝูงนี้แล รักษาวิปัสสนาอย่าหื้อได้ขาดจึงดี คือว่าโยกาวจระร่ำเปิง และกล่าวอุปมาก๋านและเปรียบเตียมเป๋นเหตุหื้อวิปัสสนาแก่กล้าดังอั้น มันก็หากลักแพะลักไม้ปาปธรรมภายในบ่เกิดได้ อันมัคคะผละธรรมจึงจักได้กอง ก็จึงจักได้ป๊นปริสุทธิวุฒิแก่กล้า โยกาวจระภิกขุต๋นกระทำเปียรได้ประก๋านนึ่ง โยกาวจระหื้อละเสียยังธรรมอันบ่ควรหกอันฝูงนี้ต๋ามธรรมเตสนาแห่งพระปุทธเจ้าว่าดังนี้ สะ ภิกขะเว ธัมเม อัปปะหายนะ อาภะโป อะนาคามี ผะลัง ตาสัจจิกาตุง กาตาเมสะ อาสาทิยะ อะหิริกัง อะเนตะปัง โก สัจจัง ปุทธะสัจจัง ตุปัง อายะตัง ภิกขะเว ดูกราภิกขุตังหลาย อัปปะหายนะ ก็บ่ละเสีย สาวัมเม และยังธรรมอันบ่ควรนาหกอัน ภาโป ก็บ่ได้ขาด ภาจิตา ตังเปิงยังกระตำหื้อแจ้ง อนาคามิ ผะลัง ยังอนาคามิผละ ธัมมา อันว่าธรรมหกอัน กาตามะ ฝูงอันใดจา อันว่าธรรมหกอันนั้น อาสาทิยัง กิสะภาวะ ปัง มีศรัทธาคือเจื้อ บ่เข้าใจ๋แน่น อหิริกัง คือสภาวะบ่ฮู้ละอายแก่บาปนั้น อโนตตะปัง คือสภาวะบ่สะดุ้งบ่กั๋วแต่บาปนั้นนา โกสัจจะ คือสภาวะอันค้านหากปิหาเปียรบ่ได้นั้น ปุทธะสัจจัง คือสภาวะอันเสสติหาสติบ่ได้นั้นแล ปุปปะยังกะตัง และคือสภาวะอันหาพยาบ่ได้ บ่ฮู้ล้ำเปิงนั้นแล ปุคคละต๋นจักปฏิบัติหื้อได้ มัคคะผละธรรมบ่ละเสียยังอันบ่ควรหกอันฝูงว่ามานี้ ยังประกอบด้วยธรรมฝูงนี้บ่ได้หามัคคะผละธรรมแล สูตรอันนึ่งเล่า พระปุทธเจ้าเตสนาว่าดังนี้ สา ภิกขุเว ธัมมา อัปปะหายนะ ภาโป อนาคามิ ผะลัง สัจจัง กะตุง กาตะเม ภาทินัง มิทธิง อุทธัจจัง กุกกัจจัง อาทะยัง ธัมปาทะตัง ภิกขะเว ดูกราภิกขุตังหลาย อันว่าภิกขุอัปปะหายนะ อาปังสาระ และธรรมยังหกอัน อปายะโป ก็บ่ได้ขาด สาสิกาตุง เปื้อจักกระตำหื้อได้ อนาคามิผะลัง ยังอนาคามิผละ ธัมมา อันว่าธรรมหกอัน กาตะเม ฝูงใดจา ทินิมัง คืออันหลับ อาจิตตะเกหาสามิทัง คือหลับเหงา และยาเกหะสัญญา อุทธัจจัง คืออุทธัจจะ ใจ๋ฟุ้งใจ๋ซ่าน และกุกกุจจัง คือเสน่หะสลังใจ๋นั้น อันแล สาจะปฏิปติสมาธิยัง คือบ่มีศรัทธาเจื้อในอันจักปฏิบัตินั้น ปะมาตัง ทิยามาตหะ สติสัมปชัญญะ ก็บ่ได้ธรรมหกอัน ฝูงนี้คือเป๋นเหตุบ่หื้อได้เถิงมัคคะผละ และเหตุดังอั้น โยกาวจระต๋นจักปฏิบัติ หื้อได้มัคคะผละธรรม อย่าหื้อประกอบโดยธรรมฝูงนี้หื้อเสีย และปฏิบัติต๋ามกำสอนพระพุทธเจ้า และต๋ามกูเปปเตสา อันได้ฮู้ได้หันได้ปฏิบัติแล้วแต่ก่อนแห่งอริยสัพปุริสะเจ้าตังหลายนั้นเตอ โยกาวจรภิกขุต๋นปฏิบัติจักป๊นหื้อได้ตี้เปิ้งแห่งต๋น อย่าได้ตั้งอยู่ในอันเป๋นอนุโสตปุคคละ คืออย่าได้ไก๋จากอันขับต๋าม อุปาสกะอุปาสิกา กันเต้าอยู่กระตำหื้อเปิงใจ๋เขา เมื่อได้ศีละสมาธิปัญญา บ่บริบูรณ์บริสุทธิ์ได้ กันว่าศีลบ่บริสุทธิ์ก็บ่ได้ยังจิตตวิสุทธิ กันว่าวิสุทธิห้าภายใน ก็บ่เกิดเป๋นเหตุดังอั้น อย่าได้กระตำหื้อเปิงใจ๋เขา สำแดงกิริยาภายนอกเป๋นดังบ่ได้ยินดีด้วยเขา กระตำหื้อเขาเกี้ยวว่าข้ามต๋นนัก ข้ามต๋นนักแล เต้าหื้อเมตต๋าธรรมภายในใจ๋ อย่าได้ยินดี ในอันจักปากจักจ๋ากำโดยเขาสักเม็ด เต้ารักษากรรมฐานภายในอย่าขาดสักยาม จึงจักได้ตี้เปิ้งได้ กันว่ายังรักมักลาภาสาธิ ยินดีอยู่กับโดยผาสะไหลใจ๋ ลาภะกระตำหื้อเปิงใจ๋เขา ดังอั้นบ่ได้ตี้เปิ้งแห่งต๋นแล โยกาวจรต๋นได้กระตำเปียรภายในสมถะวิปัสสนา มีสติปัญญาบ่แก่บ่กล้า และหย่อนเปียรเสียดังอั้น คือเอาสูตรพระพุทธเจ้าสำแดงแล้ว และสาเหตุปฏิบัติมาดู หื้อใส่ใจ๋ หื้อมีศรัทธาวิริยะปัญญาแก่กล้าต๋นนัก จึงดีได้ และสูตรพระพุทธเจ้าฝูงนั้นมีต้นว่า สุญญตาปฏิปทาสูตร ขันธวิภังคาตุวิภังคาสูตร อันมีในอุปาลีปัญญาปัณณสันนันตาลุกขสูตร อันมีในสฬายตนวัคคะ มาดูมาเลียบเล่าหื้อเข้าใจ๋ และสูตรพระพุทธเจ้าเตสนาสำแดงปฏิบัติมาดู คือได้ฮู้ได้หันนัยยะอันปฏิบัติดังอั้น วิปัสสนาญาณ ก็หากจักได้เกิดต๋ามนัยยะอันต๋นได้หันวิธีภาวนานั้น วิปัสสนาหากคาแล้ว และจักยกโยนิโสมนสิการติดไปต๋ามนั้นจะแล กันว่าดูสูตรอันพระพุทธเจ้าสำแดงปฏิบัตินั้นเป๋นคุณมากนักดีหลีได้ กันจักหื้อป๊นจากทุกข์ นี้ก็เต้ารักษาอกุศลสามอัน คือว่าโลภะมูละ โทสะมูละ โมหะมูละนี้ ปฏิบัติไปบ่หย่อนเปียรเสีย เอาจีวิตเป๋นแดน เถิงกาละเมื่ออินทรีย์แก่กล้าบานพ่องมาพร้อมกั๋นนา หากทาแล้วก็กำผาถนาต๋นบ่อยากจะแล เมื่อพระพุทธเจ้าตังหลายเป๋นแล้วแต่ก่อน มีอายุยืนได้ 100,000 ปี๋ก็มี 80,000 ปี๋ 40,000 ปี๋ 100,000 ปี๋ก็มี อริยสาวกเจ้าตังหลาย กระทำปฏิบัติในศาสนาพระพุทธเจ้าตังหลาย อันมีอายุดังอั้นก็ยังบ่เหินบ่ก้าย และกระทำปฏิบัติปุคคละต๋นปรารภเปื้อความเปียรอันนี้ได้ถอยเปียรเสียสักเม็ด แม้นว่าต๋ายกับโดยเปียรก็จักได้ตี้เปิ้งมรณะศีสาธา ปรากฏจื้อว่า สมาธิสิเป๋นดังมหาเถรเจ้าตังหลายอันมีแล้วเมื่อก่อนนั้นได้ ก๋านตามเปียรในศาสนาพระพุทธเจ้า จักฆ่าตัณหาหื้อเสี้ยงได้ บ่ควรจะกระทำมิตรกับโดยตัณหา และตัณหาหากเกิดในอิริยาบถใดก็อย่าหื้อได้ป๊นไปในอิริยาบถ อันถ้วนสองเล่า จิ่งดีดาย และกำอันจะโดยปฏิบัติตังมวลนี้ อริยะสัปปุริสะเจ้าต๋นประกอบไปโดย และอินดูขุดาแห่งตะแหลงปานาติดกำโดยกำสอนพระพุทธเจ้าแต๊ไว้โดยเต๋มใจ๋ และกุลบุตรตังหลาย ฝูงใดใค่ป๊นจากตุ๊กข์อันมีในสงสารนี้ อันบวชโดยศรัทธามาใค่เอากำสอนพระพุทธเจ้านั้น เตี้ยงเป๋นกำสอนหื้ออุตสาหะกระตำเปียรในกรรมฐานนั้นแล้ว และโยคาวจระต๋นใดได้กระตำเปียรจ๋ำเริญวิปัสสนามาบ่ขาดมากนักดังอั้น หื้อปื้นปิ๊กดูธรรมอันใดและเป๋นขันธ์ห้า อันหื้อหันเต้าแห่งขันธ์ห้านั้น ก็หื้อแจ้งกับธรรมเป๋นเหตุเป๋นปัจจัย หื้อฮู้แจ้งตุ๊กประก๋าน และหื้อหันลักขณะตังสามหื้อแจ้งแล้วดังอั้น เต้านี้ก็เป๋นหนตางนิพพานอันนึ่งแล ท่านนั้นหื้อล้ำเปิงดูอายตนะหกอันนั้นมีภายในต๋น มีต้นว่าจักขายตนะนั้นหื้อแจ้ง หื้อหันโต้ษแห่งอายตนะตังหกหื้อแจ้งกับตังธรรมอันเป๋นเหตุเป๋นปัจจัยหื้อแจ้ง อย่าหื้อได้เสี้ยงสงสัย และอย่าบังเกิดตัณหาอันข้องในอายตนะตังหก โดยบทว่า อะยังมะมะ ว่ากูของกู และอย่าได้ว่าสักอานา หื้อกิ๋นแหนและฮักษาตะวันตังหกนี้หื้อได้ดีหลี อย่าได้หื้อกรรมฐานขาดเป๋นบังเป๋นต้อนสักเม็ด หื้อล้ำเปิงดู รูปธรรมนามธรรมต๋ามบาลีพระพุทธเจ้ามีในอิฏฐาปาทสูตรว่า ยะถาปุเร ตถาปัจจา ยะถาปัจจาตะปุเร ยะถา และอะโท ตถา อุทัง ตถาคโต ยะถา ทิวา ตถารัตตัง ยาจาระติ ตถาทิวาติ วิวัฏเถนะ เจตสา อะปะริโย นัตถัง สัมปะภาลา จิตตัง เพเวติ อันนี้ว่าดังนี้ และรูปธรรมอันมีในต๋นนี้ เต้าฮู้เปิงแล้วป้อยดับ เกิดแล้วป้อยดับ เป๋นดังกั๋นตังมวลแต๊ และว่าอั้นคือโยคาวจระนั้น ภาเวติ ก็หื้อจ๋ำเริญจิตตัง ยังจิต สัพพะภาสัง หื้อเหลื่อมใสและส่อง อะปะริโย นะทัง อย่าหื้อได้กิเลสมาครอบงำหุ้มอยู่ได้ วิวัฏเถนะ เจตสา โดยใจ๋อันป๊นจากตัณหา อิตะมานาสิกะเล เตนะ โดยอันกระตำใส่ใจ๋ดังนี้ ยะถาปุเร รูปธรรมนามธรรมอันเป๋นไปนามีโดยประก๋านสันใด ตถาปัจจา รูปธรรมนามธรรมอันเป๋นไปหลังก็มีโดยประก๋านดังอั้น ยะถาอุปัจจา รูปธรรมนามธรรมอันเป๋นไปหลังมีโดยประก๋านสันใด ตถาปุเร รูปธรรมนามธรรมอันเป๋นไปหน้าก็มีโดยประก๋านดังอั้น ยะถาอุทัง รูปธรรมนามธรรมอันเป๋นไปบนก็มีโดยประก๋านสันใด ตถาอะโธ รูปธรรมนามธรรมเป๋นไปต่ำก็มีโดยประก๋านดังอั้น ยะถาอะโธ รูปธรรมนามธรรมอันเป๋นไปต่ำมีโดยประก๋านสันใด ตถาอุทัง รูปธรรมอันเป๋นไปบนมีโดยประก๋านดังอั้น ยะถาทิวา รูปธรรมนามธรรมอันเมื่อวันมีโดยประก๋านสันใด ตถาราตรี รูปธรรมนามธรรมอันเป๋นไปโดยเมื่อคืนมีโดยประก๋านดังอั้น ยะถาราตรี รูปธรรมนามธรรมเป๋นเมื่อคืนมีโดยประก๋านสันใด ตถาวิวัง รูปธรรมนามธรรมอันเกิดอันเป๋นเมื่อวันมีโดยประก๋านดังอั้น หื้อร่ำเปิงดังนี้ ตุงยามตุ๊กอิริยาบถอย่าได้ขาด แม่นว่าเต้าเอาธรรมตั๋วเดียวนานา เข้าใจ๋และป๋งลักขณะสามลงในธรรมตั๋วเดียวนั้น ดังอั้นก็ได้ตี้เปิ้งได้ตี้จักเอาแต๊ก็ป๊นตั๋วเดียวได้ อันนี้ก็เป๋นเหตุหนตางนิพพานอันนี้แล ผู้อันหื้อร่ำเปิงดูอายตนะหกอันภายนอก หื้อหันโต้ษอันตุ๊กข์ หื้อเข้าใจ๋ หื้อแจ้งตุ๊กประก๋าน กำตังธรรมอันเป๋นเหตุเป๋นปัจจัย หื้อแจ้งเหตุว่าอายตนะหกอันภายนอกนั้นเป๋นตี้เปิ้งใจ๋ เป๋นเหตุหื้อฝังอยู่ในสงสารนี้แก่สัตว์ตังหลาย บ่หื้อป๊นเหตุ พระพุทธเจ้าเตสนาว่า อธิกังขา รูปะมาตา มะมะปะเส สุปะมะกามะกา หุขาปะหุปายะสา ดังนี้เป๋นต้นแล กามานั้นอุปมาดังจ๊างงาดูดงากองดุกงา โดยอวัฏฐาหาราติยินดีบ่ได้ กามะอันอุปมาดังก้อนจิ๊นแต๊จริง โดยอรรถะว่าเป๋นสถานแก่สัตว์ตังหลาย เป๋นตี้สัตว์ตังหลายปรารถนามักบ่ฮู้อิ่มฮู้ก้ายนั้นแล กันว่าโยกัง วาจาระเจ้าได้บังเกิดใจ๋อันกล้าอันในอายตนะหกอันภายนอกแต๊ ดังอั้นกิจจะอันจักหันนิพพานเปิงมีแล เต้าหื้อจักดูสุขุมะตัณหาอันจักเป๋นดังเจื้อกผูกโยกาวาจาระไว้ในสงสารนี้ หื้อแจ้งต๋ามบาลี พระพุทธเจ้าอันมาในปุจจานิกายว่า กาลยานิวาลากะลา ละญาณะนิปิณฑปาตากาลยาณะเสนาสนะสุขมะตัณหาอันเป๋นละอ่อนละเอียดและยิ่งนักสุขุม และเหตุใดอาผาผืนอันดีงามอันเปิงใจ๋อานัก เหตุดังอั้นสันเข้าบิณฑบาตอันประณีตอันเปิงใจ๋นัก เหตุใด เสนาสนะตี้อยู่ตี้กิ๋นนา เครื่องลาดเครื่องปูอันดีงามอันเปิงใจ๋นัก กันว่าตัณหาอันกล้าตี้ยินดีติดนักข้องนัก ดังอั้นเรียกว่าเป๋นเจื้อกผูกโยกาวาจาระในสงสารนี้ บ่หื้อป๊นได้ เหตุดังอั้นหื้อละลำหันโต้ษกับตัณหาหื้อแจ้งและหื้อมีสติสัมปชัญญะตุ๊กวันตุ๊กยามนา และประโยชน์อันบริโภคอันนุ่งอันทรงอันกิ๋นอยู่อันนั้นจึงดีสันใด อันมิจฉาคุณอันมากน้อยอันมาก และหุมหอบและสัตถุทิตาคุณอันสันโดษนาสะเลขะอันจะเกิดได้บริโภคอริยคุณ หื้อได้ขงขวายเต้านี้เป๋นหนตางอันจักรอดนิพพานอันนึ่งแล ถ้านั้นหื้อลำเปิงดูธาตุ 18 หื้อแจ้งโดยผญา หื้อหันโต้ษแห่งธาตุ 18 อันนั้นตังเหตุและปัจจัยแห่งเขา อย่าหื้อได้บังเกิดตัณหาอันข้องอันติดในธาตุ 18 อันนั้นสังเม็ด เมื่อได้ใจ๋แห่งโยกัง วาจาระต๋นนั้นบ่ยินดีในธาตุ หันยังเป๋นโต้ษแห่งธาตุและ 18 นั้น ยินหน่ายยินขี้เลียดดังอั้น เมื่อมันบ่ว่านิพพิทาญาณ อันยินหน่ายนางเกิดหันและอา อันเต้าป๋งยังลักขณะตังสามในธรรมตั๋วใดตั๋วนึ่ง อย่าหื้อได้แผ่ไปในอารมณะตังหลาย ดังอั้นก่อนเต้าจักยังถ้าหื้อแก่แห่งกาอินทรีย์อันนาบันเต้าจักยังถ้าหื้อแก่และยังถ้ารัศมี พระอาทิตย์มาต้อง และจักปานนั้น กั๋นรัศมีพระอาทิตย์มันมาต้องยามใดก็บานยามนั้นแล ดังอันว่าธรรมอันใด และจักมาเป๋นเจื้อกโยคาวจระต๋นใดนั้นจะบ่มีแล ก็เตี้ยงจักป๊นจากตุ๊กข์ตังมวล เป๋นดังอริยะเจ้ากล่าวอุตานะคาถา ความยินดีว่า กิเลสาจายาปิตะไมหัง ภาวะสะเป อสะภูหะตานาโคปะทานัง เสตวาวิหารามิ อาสนาสะโต ดังนี้ กิเลสา อันว่ากิเลสตังมวล ไมหัง อันกูจาปิตะหากได้เผาเสียแล้ว สาระเป ภาวะตังมวล สามยา สมุหาตา อันกูได้หากถอดเสียแล้ว อหัง อันว่ากู นาโค อิตา เป๋นปะดุจจะดังจ๊างสาย เสตวา หากย่ำเสียแล้ว ปันทะนังกา ยังปอก อันยังขวนอันผูกนั้นแล้ว กัสสาติ ก็ไปต๋ามสำราญแห่งต๋น ต๋นกูนั้น อนากาสโว อันหาภาวะอันธรรมบ่ได้ อันมีสภาวะอันได้ตัดเสียแล้ว และโดยอรหันตามัคคญาณ วิหารามิ ก็อยู่บัดนี้แล ท่านั้นหื้อลำเปิงดูสัจจะธรรมสี่ประก๋าน หื้อโต้ษแห่งสัจจะธรรมสองประก๋าน คือทุกขสัจจะ สมุทัยสัจจะ หื้อแจ้งหื้อหันคุณแห่งธรรมสองประก๋าน คือนิโรธสัจจะ และมรรคสัจจะ หื้อแจ้งแล หื้อลำเปิงทุกขสัจจะ อันมีในภูมิตังสาม หื้อปลดหื้อถอดดูโดยปัญญา หื้อหันตุ๊กข์หันโต้ษแห่งทุกขสัจจะ หื้อบังเกิดสังเวคะ อย่าไว้โอกาสแก่สมุทัย คือตัณหา หื้อลำเปิงดูสมุทัยสัจจะ อันเป๋นเหตุหื้อสัตว์ได้เกิดในภูมิตังสาม ก็มันตั๋วเดียว หื้อบังเกิดตุ๊กข์แก่สัตว์ หื้อฮู้หื้อหันโดยประก๋านดังอั้นแต๊แล หื้อลำเปิงดูคุณแห่งนิโรธสัจจะ อันดับเสียยังตัณหาและตุ๊กข์อันนั้น หื้อฮู้หื้อหันแจ้ง และหื้อลำเปิงดูคุณแห่งมรรคสัจจะ อันเป๋นกอง เป๋นอุบายหื้อได้เถิงนิโรธสัจจะ หื้อแจ้งหื้อปฏิบัติต๋ามกำสอนพระพุทธเจ้า และครบยำตุ๊กข์วังกัตตะต๋นหื้อตะลง ทุตังกวัตตะ อันเป๋นเหตุจักหื้อได้ก๋ำจัดเสียยังสมุทัยสัจจะ คือตัณหานั้นดีแล เต้านี้ก็เป๋นตางเข้าสู่นิพพานเจ้าสิ่งเดียวแล จักลำเปิงอินทรียะก็ดี ปฏิจจสมุปปาทะก็ดี หื้อลำเปิงหื้อหันแจ้ง อย่าหื้อบังเกิดกุฏัจจะอุเตหะได้สักอัน หื้อแจ้งแก่ใจ๋ธรรมอันจักเป๋นเหตุเป๋นปัจจัยแล หื้อสัตว์ข้องอยู่ในสังสารวัฏนี้ก็เต้ามีธรรมนี้อันอื่นโตเป๋นต้นว่าตัณหานี้แลควรหน่ายนัก กูก็ฮู้ ก็หันจุอันว่าอั้นแล ป๋งวิปัสสนาธรรมบทใดก็หื้อป๋ง ยังป๋งด้วยธรรมตั๋วใดก็หื้อป๋ง และลำเปิง ปฏิบัติไปอย่าได้ขาด หื้อปันได้ตี้เปิ้งเติง ตี้นี้จะกล่าววิธีอันโยคาวจระต๋นใดจ๋ำเริญวิปัสสนามาบ่ขาด เมื่อวิปัสสนาแก่กล้าจะควรหื้อบังเกิดอริยคุณดังอั้น พญาแห่งโยคาวจระต๋นนั้นจักลำเปิงสังขารธรรมอันเป๋นภัยเป๋นโต้ษ อันหึกอันหยาบอันนั้นก็บ่มีนา เต้าเป๋นเม็ดสัตว์อยู่เมื่อใดจักหันตุ๊กข์หันโต้ษ อาดังอั้นก็หันง่าย ง่ายนักแล ก็หากจักก๋างใจ๋อยู่เมื่ออั้น และใส่สาใส่ใจ๋เซิ่งลักขณะตังสามหื้อ ต้องหื้อติดอยู่ในธรรมอันเป๋นอารัมมณะแก่วิปัสสนา คือรูปอันพงเกิดพงเป๋นปันปาสนะกาละบัดนั้นแต๊ดีหลี ก็จะเอาใจ๋เล็งดูธรรมอันอตีตะอนาคตะสังสังอัน ธรรมอันเป๋นอตีตะอนาคตะนั้น หื้อเข้าใจ๋แล้วเต้าใส่ใจ๋เซิ่งธรรมอันพงเกิดพงเป๋นบัดนั้น หื้อหันลักขณะสามอัน โดยขณะจิตอันฮู้อุปาทาทิฏฐิภังคะอันนั้น มักหื้อบังเกิดโต้ษตังสามอันนา อันเป๋นอนิจจัง ทุกขัง อนัตตา อันติดใจ๋ต้องใจ๋ไปใจ๋ใจ๋ ทุกวันทุกยามอย่าขาดแต๊ดังอั้นนา ก็เต้าจักยังท่าหื้อแก่แห่งอินทรีย์เป๋นดังดอกบัวอันจักใก้บาน ก็เต้าทารัศมีพระอาทิตย์จักมักคาฐานะถูกต้อง บานนั้นแล โยกาวจรต๋นใดปฏิบัติสันนี้ อย่าได้คะนิงสงสัยสักอันเต๊อะ จักสมฤทธิ ดังกำผาถนาเตี้ยงแต๊ดีหลี บ่กาดบ่กา เมื่อวิปัสสนาเป๋นไปเสมอดีนักดังอั้นนา ก็ดีหื้อได้ดูอินทรีย์ตังห้ายังเป๋นเสมอ หื้อฮู้หื้อบอกหื้อเสมอ บ่ก็แต่งหื้อเสมอกั๋นก็ดี จักดูยังโพชฌังคะตังเจ็ดอันนั้นอ่อนยินดีหื้อฮู้หื้อเสมอ ก็แต่งหื้อโดยสติปัญญาหื้อเสมอดีแล หื้อได้ส่วนแห่งธรรมตังสี่อัน หื้อฮู้กิริยาปหานะ ภายะทิฏฐิ ภากิยะ วิเศษหากิยะ นิเปทภาติยะ หานะภาติยะ อันเป๋นส่วนจักหื้อถอยเสียจากธรรมอันดี ทิฏฐิภากิยะนั้น เป๋นส่วนอันจักได้ธรรมวิเศษไปนา นิเปทภากิยะ เป๋นส่วนอันจักหื้อหน่ายสังสารธรรมนั้นแล รักษาเต้านี้อย่าได้เสี้ยงสงสัย กูก็บ่ป๊นจากตุ๊กข์จะแล ว่าอั้นกำสันนี้อย่าได้คะนิงเต๊อะ นิโรธาสัจจัง ได้เตี้ยงแต๊จริงแล เต้าเว้นไว้ปุคคละฝูงมีอาวรณะอันนาภิ บ่มีอาวรณะนั้นบ่ป๊นจากตุ๊กข์ จะป๊นจากตุ๊กข์แต๊แล โยกาวจรต๋นล่ำเปิงภูมิแห่งวิปัสสนาดังกล่าวมาปายหลังนี้ หื้อนัยยะตังมวลนั้นลงมาอยู่ในบทนามารูปมาบ่อนี้ หื้อถูกกั๋นว่าเป๋นธรรมอันเดียวแต๊ อธิบายเจ้ากูมักว่าล่ำเปิงภูมิแห่งวิปัสสนา ด้วยขันธ์ตังห้าก็ดี อายตนะ 12 ก็ดี ธาตุ 18 ก็ดี สัจจะสี่ก็ดี หื้อน้อมลงบทว่านามารูปัง หื้อถ่องและไขว้กั๋น หื้อล่ำเปิงธรรมมีจื้อต่างๆ กั๋นว่าแต๊ และโดยแต๊ก็ยังจักลงมาอยู่เป๋นนามารูปสิ่งเดียวได้ กั๋นฮู้ว่าเป๋นธรรมอันเดียวแต๊ ดังอั้นเต้าจักอยู่บทนามารูปังนั้นบ่เป๋นอารมณ์แก่วิปัสสนาไปดังอั้นนา เต้าหื้อรักษาอนทรายแห่งกรรมฐาน อย่าหื้อกรรมฐานขาดเสีย อย่าได้ยินดีโดยสังภากิณณิกา คืออันยินดีโดยหมู่คณะ อย่าได้ยินดีโดยภาษาลามะ และคือยินดีโดยปากอันจ๋านั้นสักเม็ด หื้อตัดยังกำอันจากปากจากจ๋ากำโดยอุปาสกะอุปาสิกา หื้อตัดเสียยังกำอันจากปากจ๋าโดยนักบวชเต้าปากงาปอหื้อแล้ว กิจจะแห่งเขาอันมา ถ้าปากจ๋านั้นควรแต๊แล โยคาวจระเจ้าตังหลายปฏิบัติในกรรมฐานลอดนาขอบลอดปี๋ ลวดขวบลวดปี๋ และบ่ได้ตี้เปิ้งแห่งต๋นนา ก็ละหดอดย่อบ่รักษาปากนี้ เหตุดังอั้น หื้อรักษาปากต๋นนัก หื้อระนึกกึ๊ดเถิงกรรมแห่งต๋นเมื่อจักเป๋นอยู่ป่า และกระตำเปียรวันนั้น กูอันอยู่หมู่คณะสานี้ได้ปากได้ฟู่จ๋ากำอันบ่ควรบ่ได้เสวยวิเวกสุข บ่ป๊นจากตุ๊กข์ได้นา กูจักออกอยู่ป่ากระตำเปียรอยู่บ่ขาด หื้อได้ปริโภคโอจาระสัง แห่งวิเวกะสามประก๋านเต๊อะ ว่าอั้นไป เมื่ออันอยู่ป่าและป้วยยังของอยู่ป่า เครื่องอันอยู่วัดมาเล่าว่า คือว่าอยู่คงควายกระตำกิจก๋านอยู่คงควาย เตสนาผาลมอยู่ปากฟู่จ๋ากับอันบ่ควรนา มีประก๋านต่างๆ เล่า ปฏิบัติสันนี้บ่ได้ตี้เปิ้งในศาสนาพระพุทธเจ้าบัดนี้แล ผิว่าจักใค่หื้อได้ตี้เปิ้งในศาสนาพระพุทธเจ้าบัดนี้แต๊ ดังอั้นหื้อปฏิบัติต๋ามกำสอนพระพุทธเจ้าแล หื้อร่ำเปิงหันคุณธรรมเตสนาว่าดังนี้ จักขุปัฏฐาอโนโสวตา อธิโลวิยาปัญญวสสา สัจจามุโกตุปาโลวิยาอัฏฐานาเสสัมปันโนสะเยธรรมตาสากิกัง ภิกขุ อันว่าภิกขุต๋นปฏิบัติหื้อป๊นจากตุ๊กข์อันมีในสงสาร เด จักขมะอันประกอบไปโดยต๋าตังสอง ยะถาอโน หื้อเยียะเป๋นดังต๋าบอดนั้น คือกำอยากหื้อได้อยู่ผ่อโดยเล็งหัน บ่ควรเต้าหื้อก้มอยู่แลเล็งไป ต๋าและเบื้องล่างเจ๊นหน้าเอกและผ้าม่านอันนึ่ง อาสาภวายะเปิงมีจะแล ภิกขุต๋นนั้น โสตะวา อันยังประกอบโดยประสาทหูตังสองได้ยิน อธิโลวิยังหิ เยียะเป๋นดังหูหนวกนานั้น กันว่าอย่าหื้อฟังเสียงอันบ่ควร อันเป๋นเหตุจักหื้อบังเกิดราคะโตสะนั้น ภิกขุต๋นนั้น ปัญญาและผญาฮู้ปากตันเจียรจา ยะถามิโก เยียะหื้อเป๋นอันคนใบ้อันนึ่ง อย่าหื้อได้ปากโดยกำอันบ่ควรเต้าฟู่จ๋า ปอหื้อแล้ว กำปากจ๋าอย่าจ๋ากำอันเป๋นติรสานกถานะ อาสะเวยะเปิงมีแล ภิกขุต๋นนั้น ปะละวาอันมีก๋ำลัง ปอแล่นปอเตียวไปได้ปันนักนั้นแล ตุปาโลวิหารติเย อันหาก๋ำลังบ่ได้ คืออย่าหื้อแล่นไปปันนักแล เจ้นเต้าก็หื้อก้อยย่างเตียวว่าไป อย่าจ๋าเป๋นดังเตียวตี้มีเปิกมีต๋มแล ก็จักป้ายละเต้านั้นแล จักผลาดเต้าไปนั้นแล เป๋นดังคนไปต๋ามภูดอยและฮอยตี๋นเนื้อและก้อยผ่อก้อยซำไปนั้น อาสาภวายะเปิงมี อัฏฐานะเถนะ เมื่อเหตุและบ่ใจ้เหตุ คือลัมมณะอันจักหื้อบังเกิดราคะโตสา นะสาปะเนนะ เกิดมีดังอั้น ภิกขุต๋นนั้น สะเยทะ ก็เปิงว่าล่ำเปิงดูอัตตานัง ยังต๋นมา ตาสะเยกัง อันเป๋นดังซากผีต๋าย อันย้อนนอนอยู่ในป่าผีดิบนี้เถิง จักขุงหิเนวะโลสะภะ อากาถายะ อาปะละเยระเสนานุกิจเจนะ จะมะมาเยทะกิญจิโล กัสสะมิง ภิกขุ อันว่าภิกขุ โลโภ อันว่าโลภะ จักขุ หันโดยต๋าตังสอง เนวะ อัสสะ บ่เปิงมี มักว่า บ่ผ่อแลงยังอารัมมณังอันบ่เปิงผ่อ บ่ควรและบ่ควรแลงนั้น ภิกขุต๋นนั้น อาวะระเย เปิงห้ามเปิงสังวาระวะ ล้ำเปิงยังกำปาก อัฏฐกายะ และจากกำจ๋าอันบ่ควรนั้น ภิกขุต๋นนั้น อนุวิชเช ก็เปิงว่ากติของละเสสุ ในรสตัณหา ภิกขุต๋นนั้น นะจะมะวะเย ถะ บ่เปิงใจ๋ว่าของกูและของกู กิญจิ โลกัสมิง ในขันธโลก คือว่าขันธะตังห้าอันใดอันนึ่งแล ละเสสุ เกทัง อะโลกุเรสุ อะปะฏิจาทิโต อะนะระโส กัมปะนะจาริ เอโก จาเร ขันธวิสานา ก็ปอภิกขุอะระโล อันบ่ประกอบโดยโลภะ เกทัง ยังอคติอันของละเสสุ ในรสตัณหา อภิธาปันธาลา ประกอบโดยพระเกทัง ยังอันคติของละเสสุ ในรสตัณหา อปาทิกะปันธาจิตโต อันมีใจ๋บ่ปฏิบัติติดข้อง กุเรสุ ในขกุลตังหลาย อนะเส อันบ่ค้างในอันจะเดินไปเอาข้าวบิณฑบาต ปัสสัตตนาจาริ อันจะเดินไปเอาข้าวบิณฑบาตโดยลำดับบ้านลำดับเฮือน เอโก เต้าต๋นเดียวจะแลเปิงมีจะเดินไป ขันธวิสานัง กะปอ เสมอเหมือนดังแรดอันมีเขามีหน่ออันเดียว และหากจักเดินไปตั๋วเดียว นะภาเวยะ เปิงมีแล อัตถะตัง ปาลาเนนะ ปะหุนา วินาหาปะเย อัตตะปัฏฐามิ ภยายะ สัพพะปัจจุโต วิยา ภิกขุ อันว่าภิกขุตังหลาย นะหาปะเย บ่เปิงหื้อถอยเสีย อัตตะ อันตัง ยังอันจะเป๋นพโยชนะแห่งปะละเถนะ เหตุพโยชนะต้านฝูงอื่น ปะโหเป แม้นว่ามากนักก็กำอันดี ปัณฑิโต ปุคคละต๋นมีปัญญา อภิญญายะ ฮู้แล้ว อัตตะ อันตัง ยังเป๋นพโยชนะแห่งต๋น ปะสุโต อันขงขวาย สัตถะถัง มักว่า สักกัง อัตถัง ยังอันเป๋นพโยชนะแห่งต๋น สิยา เปิงมีแล มักว่าภิกขุต๋นปฏิบัติในศาสนานี้ มาใค่เป๋นพโยชนะ เป๋นกุณแห่งต้านฝูงอื่น ก็อุปมายิกัสสะปาสิกา อันเพราะว่าเขาก็ใค่ได้หนตางเมืองฟ้า และนิพพานนั้น เต้าอยู่หื้อถอยเสียยังพโยชนะแห่งต๋น คือหื้อกระตำเปียรเฮียนยังสมถะวิปัสสนา หื้อได้ยังตี้เปิ้งต๋น เปื้อเป๋นกุณแก่เขา เป๋นดังมหาเถรเจ้าต๋นนึ่ง อันสองคนแม่ลูกหากอุปถากฮักษา มีในวันนึ่ง นางผู้เป๋นแม่ไปป่าเตื๋อนลูกญิงไว้ว่า อย่าหื้อละเถรเจ้าว่าเฮาเสียเน่อ ว่าอั้น มหาเถรป้อยมายินกำ เขาก็สั่งไว้สะนั้น มหาเถรเจ้าจึงกึ๊ดใจ๋ว่า กูบ่หื้อเป๋นกุณแก่เขาแม่ลูกนี้บ่ดีเด้ ว่าอั้น ก็ก้อยคืนเมือสู่อารามกุฏิลง คือว่าก๋านตำเปียรวิปัสสนา ใจ๊ๆ ได้เถิงอรหันตา เป๋นขีณาสวะต๋นอันประเสริฐแล้ว จึงคืนเมือฮับเอาต้านและเขาแม่ลูกนั้นก็ดีหลี เหตุดังอั้นปุคคละต๋นมีปัญญา ย่อมเปิงหันยังประโยชนะตี้เปิ้งแห่งต๋น ก็เปิงขงขวายประโยชนะแห่งต๋นหื้อได้ยังตี้เปิ้ง คือมัคคะผละธรรมตังสี่อันใดอันนึ่ง ก็ควรลวดหื้อเป๋นประโยชนะแห่งต้านฝูงอื่นแล หื้อล้ำเปิงหันคุณธรรมเตสนาแห่งพระปุทธเจ้าดังนี้แล้ว ล้ำเปิงเถิงคุณแห่งสัปปุริสะเจ้าตังหลายอันเป๋นแล้วเมื่อก่อน อันได้ปฏิบัติมาและนั้นมา และมหาปุทธโฆษะจารย์เจ้าต๋นมีกรุณาเหตุอินดูในโยควาจระเจ้าตังหลาย กั๋วบ่ปฏิบัติผิด และอาจริยะเจ้าตังหลาย จึงนำเอากำอันเป๋นอุทาหรณะมาไว้หลายประก๋านมากนักในกัมภีร์วิสุทธิมรรคนั้น เป๋นดังมหาเถรเจ้าตังหลาย 30 ต๋น เข้าไปเอาข้าวบิณฑบาต กั๋วกัมมฐานขาด อมน้ำเข้าบ้านเจ้าต๋นนั้น เจ้าก็นำเอามาไว้ เป๋นสักขีก็เฝ้ากั๋วโยควาจระเจ้าละสติเสียเมื่อเตียวตางนั้น เปื้อว่าจักหื้อรักษากัมมฐาน อย่าหื้อขาดเสียนั้นแล โยควาจระต๋นปฏิบัตินี้และบ่เอาเจ้ากูตังหลายฝูงเป๋นแต่ก่อนอันได้ปฏิบัติแล้วนั้นมาเปียบเตียม และหวงแหนรักษาสติแห่งต๋นดังอั้นดังลือ ก้อยจักได้ตี้เปิ้งจะเตี้ยงว่าบ่ได้ และเดกระทำปฏิบัติต๋ามกำสอนพระปุทธเจ้า อันสำแดงแห่งหนตางนิพพานเจ้าไว้นี้ ได้ข่มใจ๋จ๋ำใจ๋แต๊อย่างอาลัย เปื้อโดยต๋นโดยจีวิตเสียจะแล กระทำเปียรไปอย่าขาดแต๊ดังอั้น จึงจักได้ตี้เปิ้งในศาสนาพระปุทธเจ้าได้ กันว่าเยียดต๋ายใจ๋ และบ่ได้บ่เตื๋อนใจ๋แต๊ หากบ่ได้และหื้อดับใจ๋ หื้อเตื๋อนใจ๋ข่มใจ๋แต๊ จึงจักได้ตี้เปิ้งดีได้แต๊แล คนตังหลายฝูงจักข้ามมาเฮือไปสู่ฝั่งเบื้องหน้า ป๊นบ่หื้อขัดตังหลาย เฮือก็บ่ขัดหัวเฮือเต้านับเกียกไป ไป ฝ่ายไปดังอั้น เฮืออันนั้นก็บ่ไปรอดฝั่งเบื้องหน้าได้เปล่า เสียประโยชนะแห่งต๋น ก็เถิงเซิ่งอันล่มจ๋มไปอันนั้นแล มีสันใดโยควาจระต๋นปฏิบัติเปื้อหื้อเถิงฝั่งเบื้องหน้า คือนิพพานเจ้า และบ่ข่มใจ๋ดับใจ๋หื้อได้เข้ากองแห่งอริยะเจ้าตังหลายฝูงปฏิบัติมาแต่ก่อนแล เต้ากระทำต๋ามอำนาจใจ๋แห่งต๋นอันมักง่ายนัก บ่จักได้ตี้เปิ้งแห่งต๋นในศาสนาพระปุทธเจ้าบัดนี้นา เหตุก๋ารณ์ดังอั้นหื้อสละจีวิตแต๊ หื้อล้ำเปิงหันอัตถะแห่งคาถาสัตตโมยามา อันนี้ว่า อังเกมัคคะตุมาตุติปาตังคาถาปาปาเตสุวายาติวัคคีเต หาตาปาปังญาติกาเลหิโยจะโนโยจะโน อันว่าคนฝูงใดปาติ วัคคาติภิมาตังคตา งากุลังเปิง เซิ่งบุคคลอันมักใค่เถิงตี้อันบ่ฮู้เกิดบ่ฮู้ต๋ายนั้น อิติ โดยกำว่าดังนี้ตวง อันว่าต้านปังคาตุจุ่งแล่นเข้าไปอังกิสู่กองไฟอันใหญ่อันลุกเป๋นเปลวนั้น มาตุจุ่งต๋ายในตี้นั้น บ่ได้เกิดเล่าแล ว่าประก๋านนึ่งตวง อันว่าต้านปาเตสุจุ่งอย่าตกใจ๋ปาปาตักกาจากงาจอมดอยอันสูงนัก มาตุจุ่งต๋ายเถิง บ่จักได้เกิดเล่าแล คนฝูงใดแลกล่าวดังนี้แต๊แล โสจาโน อันว่าผู้กล่าวนั้น ญาติเป๋นดังญาติปี้น้องผู้ประเสริฐกาแล เป๋นผู้อันบังเกิดต๋ามเป๋นคุณเป๋นประโยชนะแก่ต๋น และตังวจนัง อันว่ากำอันนั้น คนอันผู้หากกล่าว ปุคคเลนะ อันปุคคละผู้บ่มักใค่เกิดเล่านั้น กาตาปัง ก็กาเปิงกระตำต๋ามกำแห่งคนผู้นั้นแล อธิบายมักว่า ปุคคละมันใค่เถิงตี้อันบ่ฮู้เกิดฮู้ต๋าย